하고 계시진 않으십니까? 노이리스가 여러분에게 편안하고 조용한 잠자리 약속드릴 수 있을 텐데요. 자, 무료 체험 있다고 말씀드렸잖아요. 런칭 때도 못 보여드린 조건이니까 오늘은 사용해보시고 만족스러우시다면 오늘 꼭 함께 하시면 아마 보람 있으실 겁니다. 네. 또 오늘 지금 1시 11분이니까 한참 조용하게 숙면을 취해야 될 시간인데 그렇죠. 한쪽 방에서는 본인들은 모르니까요. 그 코 고는 소리 진짜 기관차 울리는 소리 막 나잖아요. 드르렁 존재감은 확실해요. 잘 자고 있다는 건 진짜 잘하겠어요. 그렇죠? 그렇죠. 아, 우리 남편이 정말 잘 자고 있구나, 혹은 우리 아내가 잘 자고 있구나는 알겠지만 옆에서 정말 잠을 자야 되는 사람은 진짜 이거만큼 사실 구분이 없거든요. 정말 진짜 좋겠어요. 네. 진짜로. 그리고 특히 이제 아이가 어리다면 네. 아이 때문에 각방 쓰시는 분들도 굉장히 많더라고요. 그래서 저희 오늘 방송 타이틀이 합방 기원 프로젝트 한방에서 사이좋게 같이 잘 주무실 수 있게 도와드릴게요. 근데 이게 소음에서 그치는 일뿐만 아니라 보도자료를 보니까요. 여러 가지 건강에 대한 기사들이 굉장히 많이 나와 있더라고요. 첫 번째는 코골이 놔둘수록 큰 코 다친다는 이야기가 있었고요. 코골이 내 머릿속에 지우개가 될 수 있다. 이건 좀 무서운데요? 그렇죠. 우리가 자면서도 산소 공급이 원활해야 되는데 뭐 그런 측면에서 봐주시면 될 것 같고요. 또 숙면을 방해하는 코골이 어떤 건강에서 어떤 영향이, 이것도 정말 심각한 것 같습니다. 네. 그리고 이혼 사유가 되는 코골이, 뭐 이런 것들이 저희가 만들어낸 이야기가 아니라 신문지상에 뉴스에서 다 보도됐던 이야기이기 때문에 정말 소리만의 문제도 아니구나, 한 번 더 생각해 보셨으면 좋겠습니다. 네, 건강 때문에 그리고 소음 때문에 코골이 진짜 이것 좀 어떻게든 잡을 수 있었으면 좋겠다 하신다면 오늘 저희 노이디스 한번 사용해 보세요. 자연 성분이기 때문에 그 부분 걱정 안 하시고 보셔도 되고요. 사용하는 방법이 굉장히 쉽습니다. 제품을 좀 먼저 보여드릴까요? 이렇게 작아요. 산소 안에 딱 들어오게 작은 사이즈고요. 스프레이 타입으로 돼 있어서 코 안에 갖다 대시고 바로 분사하시면 되는데 사용하는 방법을 제가 좀 보여드리려고 해요. 이게 액체 형태 스프레이 타입으로 돼 있기 때문에 코를 바로 세우는 게 아니라 고개를 많이 뒤로 젖히시고 사용하셔야지 흘러내리지 않고 코 안쪽으로 잘 분사가 됩니다. 제가 좀 보여드릴게요. 제가 바로 사용하는 모습으로 확인시켜 드릴 텐데요. 잠자기 30분 전에 사용하시면 돼요. 그죠? 맞습니다. 30분 정도쯤에 양쪽 콜에다 목을 이렇게. 세정 네. 같은 모습처럼 이렇게. 좀 뒤로 젖히시고 네. 칙칙 한 번씩 분사해 주시면 되고요. 네. 숨을 한번 깊게 들이쉬면 아마 요 멘톨 향이 쫙 스며들면서 이쪽으로. 조금 매운 느낌이 들 수도 있고요. 요 넘어가면서 하지만 상쾌한 느낌을 동시에 느껴보실 수 있겠습니다. 네, 그러면 방금 옆으로 보셨죠? 의약 외통으로 허가를 받은 제품입니다. 건강한 성인에서 코고는 소음 감소 및 예방이라는 효능 효과가 확인됐기 때문에 믿고 사용하실 수 있다는 거예요. 그렇습니다. 식약청의 의약용품으로 허가를 당당하게 받았습니다. 그리고 이게 LS가가 사실은 이 노이리스 한정이 27,000원이거든요. 저희가 무료 체험을 당당하게 한다고 제시해드릴 수 있다는 건 바로 이 효능 효과, 코고는 소음 감소 및 예방에 도움을 드린 자신 있기 때문이라는 거 다시 한번 확인해 보시고, 오늘 우리 남편이 시끄러운데요. 저도 여행 가야 되는데 봄 되니까 왜 이렇게 코골이가 심해지는 거죠? 하시는 분들 계시다라면 직접 사용해 보시기 바랍니다. 그렇죠. 저는 코고는 소음은 그냥 안 되는 건 줄 알았어요. 평생에 살아야 되는 건 줄 알고 각방을 쓰는 것 말고는 방법이 없는 거구나 이렇게 생각했었는데 이렇게 간단한 방법이 있더라고요. 효능 효과도 딱 입증된 제품, 그리고 또 한 가지 저희 무료